너무 크네. 서 있질 않나? 어? 아빠도 모르겠는데 서 있질 않네. 맞춘데 정확하게 맞추는 게 어렵나? 그런 건 안 돼. 맞추는 게 어려워. 그걸 딱 보고 두드려야지. 얘가 근데 자꾸 움직여서 그렇다. 딱 고정이 안 돼. 우와, 이거 세다. 세갖고 안 되겠다 이거. 안 부서진다. 에이 참. 소리 아프다. 아이고. 아니 휘었어 뭐 이게. 그럼 안 되는데. 딴 데 찍어가지고. 여기서 어떤 식으로 해야 되냐면 위에서는 힘이 없이 딱 내려가 찍을 때 빡 힘이 들어가야 돼. 그럼 아니 그건 빼지 말고 저 망치 있잖아. 망치 갖고 와. 망치 갖고 와. 요 위에. 이게 위험하네. 그래 그러니까 탕탕. 엄마 절로 가라. 이거 아니 그래 날아갈 그래 것 같아. 높다니까. 탕탕 두드려야 돼. 그래 그럼 그렇지. 그러고 망치를 잡는데 망치든지 뭐든지 잡는데 이래 잡으면 힘이 없어. 저 멀리 잡아 끝을 잡아야지. 팍 두드리는 힘이니까. 이건 벗겨야 된다. 그거는 돼서 그건 돼 충분히 돼. 이게 지금 그거라. 보게 잘. 요 한번 강 찌면 여기다가 이렇게 받쳐야 된다 이게. 여기 한번 치면 그래 잠깐만 그래 이거 하면 되지. 내가 잡아줄게. 그래 힘들어 하지 말고 탕탕탕 치면 돼. 요런 것 해야지 막 힘으로만 하면 돼. 그래. 여 망치 합이 더 해라. 저걸 한 번 더 해라. 그래. 자, 그렇죠. 강. 그 여기서 힘이 이게 밑에 바닥이 딱딱해서 그래. 어떻게 하자 카메라 찍어. 아유, 이거 한 번 더 쪼개야겠다. 안 쪼개도 돼, 안 쪼개도 돼. 아, 크지 이건 너무. 이건 됐는데. 얘는 크질 않네. 이거 불뜨기 자꾸 만나. 딱 보고 그거 할 때 딱 내리칠 때 힘이 들어가야 돼. 위로 올릴
때는 힘이 들어갈 예, 필요가 나중에 가방 갖고 와서 거기 가방 위에는 요 가방 있었는데 없다. 어쨌노 어디 올렸지? 그만해라 이제 그만 그만해 아, 그래. 장난감만 해야지